혼자이고 싶어 시작한 자취 하지만 가끔 혼자인 게 싫을 때가 있다 눈을 떴을 때 누군가의 안부인사가 그리운 날 혼자인 삶이 제법 익숙해졌다 그러나 누군가 같이 밥을 먹어줬으면 하는 날이 있다 누군가와 함께라면 어떨까 생각하는 그런 날 외로움을 달래는 일에도 제법 익숙해졌다 그래도 가끔은 누군가 옆에 있었으면 하는 그런 날 나만 덩그러니 혼자 남겨진 기분이 드는데 누군가의 연락을 하염없이 기다려보는 그런 날 혼자 있고 싶지만 혼자 얘기 싫은 날 누군가의 따뜻한 위로 한마디가 절실한 날 누군가의 연락을 하여 내 눈을 올려둔 내 눈을 올려주시기 바랍니다 다음 영상에서 만나요.